ఇవాళ మా అన్నయ్య డిమార్ట్ నుంచి ఏమేమి కొన్నాడు నేను చూపిస్తాను రండి. ఈ ఫ్రిడ్జ్ ఒకటి మీ అన్నదా? లేదు లేదు, ఇది మా పీజీ మాకు ఇచ్చిందనమాట. సో మధ్యాహ్నం ఎండకి వేడిగా ఉన్నప్పుడు తాగడానికి కోసమని తడక మజ్జిగ అండ్ రైస్ తినడానికి గోవర్ధన్ పెరుగు. ఓకే, అంటే అన్నం తిన్నాక మజ్జిగ తాగుతాడా? రెండు పెరుగు తిన్న తర్వాత మళ్ళీ మజ్జిగ తాగుతాడు అనమాట మా అన్నయ్య. అండ్ ఇంకా దాహం వేస్తే తాగడానికి మెరిండా. దాహం వేసినప్పుడు మంచిగా నేను తాగుతారు కదా. అంటే మా అన్నయ్య వీకెండ్స్ లో ఓన్లీ ఇలాంటి కూల్ డ్రింక్స్ ఇలాంటి వాటిని ప్రిఫర్ చేస్తాడు. ఓకే. అండ్ ఇంకా ఆకలిస్తే తినడానికి కోసం ఇది ఒక చాక్లెట్ బ్రౌనీ అంట. అది ఇందాక ఎవరు పిల్లలు వచ్చి నాదని కాల్ చేశారు. మా అన్నయ్యది ఇది. మీ దగ్గర ప్రూఫ్స్ ఉన్నాయి కదా? మా దగ్గర బిల్ ఉండాలి ఎక్కడో. ఇంకా ఫర్దర్ గా మా అన్నయ్య ఏం కొన్నాడు అంటే లాల్ స్వీట్ కొనాలన్నమాట. ఆ స్వీట్ దొరకలేదు, లేకుంటే మా అన్నయ్య ఒక 2 డబ్బాలన్న కొనేవాడు ఈ వీకెండ్కి 2 రోజులు తినడానికి. సో అంతే ఫ్రెండ్స్, ఈ వీడియో బాయ్.